ఒక అందమైన పచ్చని అడవిలో ఒక చిన్న తెల్ల కుందేలు ఉండేది. ఆ కుందేలు చాలా దయగలది. ఎవరికైనా సహాయం చేయడానికి సిద్ధంగా ఉండేది. ఒకరోజు సూర్యుడు ప్రకాశంగా వెలుగుతున్నాడు. కుందేలు ఆనందంగా దూకుతూ తిరుగుతోంది. అప్పుడే ఒక చిన్న ఏడుపు శబ్దం వినిపించింది. కుందేలు ఆగింది. చెట్టు కింద ఒక చిన్న పిట్ట బాధగా ఏడుస్తూ కనిపించింది. కుందేలు మెల్లగా దగ్గరికి వెళ్ళి అడిగింది, ఎందుకేడుస్తున్నావు చిన్నపిట్టా? పిట్ట కన్నీళ్లతో చెప్పింది, నేను నా గూడు నుంచి కింద పడిపోయాను. నాకింకా ఎగరడం రాదు. నేను ఇంటికి వెళ్ళలేకపోతున్నాను. అది విన్న కుందేలు హృదయం కరిగిపోయింది. ఏం భయపడకు, నేన్నీకు సహాయం చేస్తాను అని చెప్పింది. అది వెంటనే తన స్నేహితుడు కోతి దగ్గరకు పరిగెత్తింది. స్నేహితుడా, ఒక చిన్న పిట్టకు సహాయం కావాలి. దాన్ని గూడు దగ్గరకు తీసుకెళ్ళాలి. నువ్వు సహాయం చేస్తావా? కోతి చిరునవ్వుతో చెప్పింది, ఖచ్చితంగా, మనం కలిసి సహాయం చేద్దాం. కోతి జాగ్రత్తగా ఆ చిన్న పిట్టను ఎత్తుకుంది. మెల్లగా చెట్టెక్కింది. అతి జాగ్రత్తగా దాని గూడు లోపల పెట్టింది. ఆ చిన్న పిట్ట ఆనందంతో మెరిసిపోయింది. ధన్యవాదాలు నా స్నేహితులారా అని చెప్పింది. కుందేలు, కోతి ఇద్దరూ సంతోషంగా నవ్వారు. ఆ రోజు ఆ అడవి మరింత ఆనందంగా మారింది. ఎందుకంటే ఒక చిన్న దయ ఎంతో పెద్ద సంతోషాన్ని తీసుకువచ్చింది. Thanks for watching this video.